ইরানি? কাইল একটা শবে বরাত। শবে বরাত অইলে কিতা অইলো? কাইলকে তো সারা রাইত উজাগরি করা লাগবো, একটু ঘুমাইতে দেও। বরাবর দেখলাম রাইত 3টার সময় আইয়া ঘুমাই যাও, ফজরর নামাজও পড়ো না। বাজারো যাও, খরচ এক জারা লইয়া আও গিয়া। খরচ কিতা? কেনে, চকর অইয়া রুয়ানি আইবা। তারারে শিন্নি সালাদ এক জারা করিয়া দেখানি লাগতো না নি? রুয়ানি চকর অয় কিলাখান? ইতা কইতে পারতাম নায়, উঠো। ইতা কার গেছ থাকি হুনছো? কেনে, দাদা দাদি দুইজনে ইতা কইতা, হিকছি না নি তারার গেছ থাকি? দাদা দাদি তারা তো দুইওজনও নাই, তারা কিতা চকর অইগেছইন নি? অয়, শবে বরাতো চকর অইয়া আইবা। বালা। চা খাইয়া বাজারো যাও, শিন্নির বাজারর লগে মোমবাতি, আগরবাতি মনো করি আনিও। ঘরর দরজাত জ্বালাইতাম অইবো। ঘরর দরজার মাঝে কেনে জ্বালাইতায়? আমার দাদিয়ে দেখছি প্রতি শবে বরাতো দরজার মাঝে জ্বালাইতা। রুয়ানি ফর দেখিয়া ঘরো আইবা, আমরারে দেখিয়া আমরারে দোয়া দিয়া যাইবা। আচ্ছা, ব্যাগ দেও, খরচ কইরা লইয়া আই গিয়া। আনিয়া দিরাম। আচ্ছা, যাও, লইয়া আও। ব্যাগও তো পাইরাম না। আজকে বাজার থাকি একটা কিনিয়া আনি লইও। আচ্ছা, লাগতো নায়, বাজার থাকি একটা কিনিয়া আনমুনে। আচ্ছা। আচ্ছা। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বোন ও বন্ধুরা। আসলে চকর টকর ইতা কিচ্ছু নায়, ইতা একটা কুসংস্কার। তো আমরা এরকম কুসংস্কার পালন না করাটাই সব থাকি বেটার। আমরার অনুষ্ঠান যদি ভালা লাগে আপনারার, তাইলে আমরার চ্যানেলটা সাবস্ক্রাইব করবা আর পাশের বেল আইকনটা অন করবা। ভিডিওতে একটা লাইক দিবা আর কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। সবাই ভালা থাকউক্কা। আল্লাহ হাফিজ।